సో సెకండ్ కంప్లైంట్ వచ్చేసి హెవీ ఆయిల్ లీకేజ్. సో ఆయిల్ లీకేజ్ అనేది 2 దగ్గర నుంచి ఉంది. చెక్ చేస్తే ఫస్ట్ ఆయిల్ లీకేజ్ అనేది క్రాంక్ పుల్లీ దగ్గర నుంచి ఉంది లీకేజ్. సో కంప్లీట్గా క్లియర్గా చెక్ చేయడానికి కంప్లీట్ టైమింగ్ రిమూవ్ చేస్తాం. సో చెక్ చేస్తే క్రాంక్ ఫ్రంట్ ఆయిల్ సీల్ అనేది కంప్లీట్గా డ్యామేజ్ అయింది. సో ఇది మనం న్యూ క్రాంక్ ఆయిల్ సీల్తో రిప్లేస్ చేస్తున్నాం. డ్యూ టు దిస్ మనకు ఆయిల్ లీకేజ్ ఉంది, ఫస్ట్ రీజన్ ఆయిల్ లీకేజ్కి. సో కంప్లీట్గా క్లీన్ చేసి న్యూ క్రాంక్ ఆయిల్ సీల్తో రిప్లేస్ చేస్తున్నాం. ఆఫ్టర్ రీప్లేసింగ్ కంప్లీట్ టైమింగ్ రీప్లేస్ చేసి టెస్టింగ్ కూడా చేసాం. సో ఆఫ్టర్ టెస్టింగ్ నో యూ క్యాన్ సీ కంప్లీట్ ఆయిల్ లీకేజ్ అనేది క్లియర్ అయింది క్రాంక్ పుల్లీ దగ్గర నుంచి. సెకండ్ ఆయిల్ లీకేజ్ ఆయిల్ చాంబర్ దగ్గర నుంచి ఉంది. కంప్లీట్ ఆయిల్ రిమూవ్ చేసాం. ఇంటర్నల్గా చాంబర్ డ్యామేజ్ అయింది. సో నో నీడ్ టు రీప్లేస్ విత్ న్యూ చాంబర్, రీథ్రెడింగ్ చేసి మనం న్యూ బోల్తో రీప్లేస్ చేస్తున్నాం. సెకండ్ ప్రాబ్లమ్ సాల్వ్ అయింది.